คนแรกเลยเนี่ย เจ้า เป๋นใด ชอบ ฟังอยู่เนี่ยจ้ะ ชอบเรื่องหยังนะ เรื่องหวยนี่ เออ เรื่องโดนไม่แช่น่ะกะ แต่ว่า เดี๋ยวถามก่อน ถามก่อน วันนี้วันตี้ 16 เนี่ย ยายซื้อก่อหวยอะ ห้ามจุดตุ๊เจ้านะ ซื้อกะเป๋น 230 ไม่หยา บ่ได้สักกำ ตี้อู้เนี่ยบ่เจื้อหยัง ยายก่ำลังจะบอกยายว่า ยายทำบุญ เจ้า ยายทำบุญมาบุญมันยังบ่ส่งเตื้อเอกะ เออ น่ากะ เออ มันบ่ตกไปตี้เฮาเตื้อ แม่น แม่น แต่ยายอาจจะได้พอบุญมาแล้วมันอาจจะบ่ตัดวันตี้ 16 ยายอาจจะได้อย่างอื่นแตนก็ได้ ลูกหลานเอาตังค์มาหื้อ อย่า เออ อย่างนี้เป๋นต้นเนาะ เออ อันลูกสาว ลูกสาวหื้อนี่จริงแน่นอนน่ะ น่า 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 มีบุญ ก็ลูกน่ะกะ น่า แสดงว่ามีบุญนะ หั้นนะ คนมีบุญนะ กิ๋นกับเขาน่ะกะ เนาะ ดีเลย ดีเลย หลานเอาตังค์หื้อน่ะกะ ดี ดี ลูกหลานตันเต้ากตัญญูดีโยมเนาะ เจ้า เจ้า ฟังรายก๋านตลอดชอบอะหยังพ่อง ชอบ ชอบหมดอะ ชอบหมดเลย ทุกต๋นทุกองค์อะ อ๋อ เจ้า ชอบทุกต๋นทุกองค์ โอ้ อั้นน่ะ เปิ้นหมาย นั่งฟังอะ อาตมา เจ้าต๋นใดออกวันใดออกก็ตึงฟังตึงวันอะ อั้นกะ อาตมาถามรายก๋านของอาตมาเนี่ย โยมได้อะหยังจากรายก๋านของอาตมาพ่อง โอ้ ชอบใจ๋กะตี้ว่า ไปโฮงเฮียนโดนไม้แส้ บ่าเดี่ยวจิบ่ได้ละอ่อนน่ะ เออ จ้ะ บ่ได้เด็ดขาดนะ บ่ฮ้ายบ่ดีเนี่ยโดนฟ้องร้อง นั่นน่ะ น่ากะ ละอ่อนมันก็เลย ก่อนนี่พ่อก็เจ็บมานี่ จับอะ มึงของอ้ายโลก แต่ไปโฮงเฮียนมาหนังสือโลกเนี่ย แม่น แม่น มันต่างกั๋น ยาย มันคนละยุคละคนละสมัยไปหั้นละยาย แต่คนละยุคเลยคนละสมัยแต่ บางเตื้อเฮาก็ใค่เกียจเหมือนกั๋นนะ ขึ้นเหมือนกั๋นได้ เออ อ่ะ จะใดก็อนุโมทนาเน่อ เดี๋ยวเปิดโอกาสหื้อต้านอื่นๆ คนอื่นๆ ได้อู้พ่องเนาะ เจ้า เจ้า โชคดี เจ้า อยู่ดีมีสุข โอ้ย ใค่อู้ ใค่อู้กับโยมจัดเมิน เมินๆ เนี่ยนะ แต่ว่าเวลาเนาะ ปันคนอื่นเปิ้นเน่อ 3956 โทรเข้ามาแล้วเนาะ เจริญปอนโยม เจ้า นมัสการเจ้า อ๋อ เจริญปอน วันนี้ฟังรายก๋านตั้งแต่เริ่มต้น ก๋างๆ หรือว่าต๋อนป๋าย อะหยังก็เจ้า ฟังรายก๋านอาตมาตั้งแต่เริ่มต้นรายก๋าน หรือว่าต๋อนก๋าง หรือว่าต๋อนป๋าย ตั้งแต่เริ่มต้นรายก๋านเลย ตั้งแต่เริ่มต้นต้องถามคุณโยมหน่อยว่า คำถามสำหรับวันนี้จ้วยตอบหน่อยว่า คุณโยมได้อะหยังกับก๋านฟังรายก๋านของอาตมา วันนี้เนี่ย มันมีตั้งแต่วิ่งราวทรัพย์เนาะ รู้สึกว่าเฮาฟังแล้วมัน เอ็นดูก็เอ็นดูนะ ถ้ามันเป๋นความจริงตี้ว่าเขาเอาสตางค์นั้นไปเฮียนหนังสือ แต่เขาก็กึ๊ดผิดไปหน้อยนึ่งว่ากึ๊ดสั้น กึ๊ดสั้นไป ใช่ ถ้าเขาชะลอไว้หรือว่าดรอปไว้ เนาะ แม่น เพราะว่าตี้ไหนอะ มันเศรษฐกิจต๋อนนี้มันบ่ดีอะ สักตี้เลยทั่วประเทศเนาะ แม่น แม่น น่าก็ คือเป๋นลักษณะของก๋านตัดสินใจ๋ตี้ผิดพลาดไป แม่น เนาะ เสียดายว่า แม่น ได้เฮียนอยู่ในระดับของอันอุดมศึกษา อยู่เลยอะ นั่นน่ะ มันสามารถดรอปไว้ได้ แม่น ก็เป๋นอุทาหรณ์สอนใจ๋หื้อหลายๆ คนก็แล้วกั๋นเนาะโยมเนาะ หวังว่าเปิ้นออกจาก ป๊นโต้ษเนาะ ป๊นโต้ษมาได้แล้ว เปิ้นคงจะกลับตั๋วกลับใจ๋เป๋นคนดีของสังคมก็แล้วกั๋น เจ้า อันนี้มันก็คงบ่โต้ษนักหนาเต้าใดเนาะ เพราะว่าเปิ้นคงบ่ทำผิดหยังนักหนาเนาะ อาจจะบ่เกยทำผิดด้วยซ้ำอะ อาจจะมีก๋านลดหย่อนโต้ษอี้เนาะ เจ้า อาจจะได้ อันนี้เนาะ ว่าใดเอ่ย แต่สุดท้ายเนี่ยคือมีโชคเนาะ มีโชคนี่ก็มีส่วนเหมือนกั๋น ทำบุญนะเจ้าเนาะ ตี้เหมือนต้านว่านะ ก๋านทำบุญนัก ทำบุญน้อยเนาะ เออ ก็สมไว้กั๋นแล้วกั๋นเนาะ เหมือน นั่นละ เฮาหยาดน้ำเอาไว้ แม่น เจ้า แม่น อนุโมทนานะโยม มีหลายคนเนาะ สาธุเนาะ เจ้า เจริญปอน เออ ก็ใค่อู้เมินเนาะ เออ มีหลายคนโทรมาเป๋น บ่ได้ฮับเต้าใด โอ้ 10 กว่าสาย อ้าว โทรเข้ามาใหม่นะโยม อ๋อ ถ้ามันมีสักห้าเครื่องนี่จะฮับพร้อมกั๋น โอ้ คนโทรมานักแต๊นักว่า เอ้า บ่ได้ฮับ ต้องขออภัย 0839357219 โทรเข้ามาได้เนาะ เอ้า 8948 โทรเข้ามานี่ใผเนี่ย คุ้นๆ น่ะ เจริญปอนโยม เฮ้ย สลับแล้วกะ ฮัลโหล 1287 พระอาจารย์เจ้า จากไหนเนี่ยจ๊ะ ฟังอยู่ตี้สันติสองเจ้า สันทรายน้อยเจ้า สันทรายน้อยเนาะ เจ้า ฟังอาตมาแล้วได้อะหยังพ่อง อย่าไปบอกว่าได้หวยนะ เจ้า ได้หลายอย่างนะเจ้า มีอะหยังพ่อง ยกตัวอย่าง ฟังตึงวันนี้ก็ เดี๋ยว เดี๋ยว นะก็ เดี๋ยว เดี๋ยว นั่งสมาธิเนาะ แล้ววันนี้ก็ โอ้ หลายเรื่องเจ้า เรื่องตี้ไปโรงเรียน อ๋อ สมัยก่อนไปโรงเรียนก็ โอ้ โดนไม้แส้นี่นะ จ้ะ ได้ กั๋วครู กั๋วครูนักกั๋วป้อกั๋วแม่เนาะ ละอ่อนแต่ก่อนนะ กั๋วครูนักกั๋วป้อกั๋วแม่ ครูสั่งเอาหยังไปก็จ๋ำเป๋นจะเอาไปจ๋นได้นะ แม่นนะ ต้องเอาไปจ๋นได้ เจ้า ครูเปิ้นสั่ง เอาไปจ๋นได้อะ สั่งเอาหยังไปก็เอาไปจ๋นได้อะ ป้อแม่นี่ แม่น บางเตื้อป้อแม่เปิ้นก็น้อยใจ๋ละ แต่ก่อนนะ จ๋ำได้อยู่ ป้อแม่สั่งเยียะหื้อเยียะอะหยังนี่ สูเขาตึงบ่เยียะเนาะ ไอ้นะ ตี้เวลาครูเปิ้นสั่งเนี่ย โธ่ เยียะหื้อก็บ่เตื้อ ไอ้นะ แม้แต่ แต่ก่อนเฮากั๋วครูเหรอ โอ้ ก็ดีแต๊นะ ละอ่อนแต่ก่อนก็ดี ดีนะ เนาะ แม่น แม่นเนาะ เจื้อฟังครู เปิ้นลงโต้ษหยังก็ป้อแม่ก็บ่ได้ว่านะ ใจ้ ใจ้ เจ้า มันต่างกั๋นไปละโยม ต่างกั๋นไปคนละยุคคนละสมัยเนาะ อุปนิสัยของละอ่อนยุคนี้กับยุคแต่ก่อนก็เลยแตกต่างกั๋นไป โอ้ ละอ่อนเดี๋ยวนี้บ่เจื้อฟังครูเลยนะ ถ้าครูทำโต้ษก็มาฟ้องป้อฟ้องแม่เนาะ ป้อแม่ก็เอาเรื่องครูเนาะ นั่นน่ะ แล้วก็ละอ่อนเดี๋ยวก็บ่ค่อยดีนะ ไปเป๋นเด็กเพี้ยน เป๋นหยัง โอ้ อย่างตี้เฮาหันนะฮะ อย่างตี้เฮาหันในสื่อนั่นแหละ เจ้า เนาะ จะได้ก็ขอบคุณอนุโมทนาตี้โทรมานะโยม เจ้า โชคดีเนาะ เรื่องตี้สองก็ นั่นก็ซื้อหวย ซื้อหวยก็บ่ถูกก็เด้อ เป๋น อ่ะ แต่อี้ก่อนเนาะ เจ้า เฮาก็ สาธุ สาธุ โอ้ ต้องขออภัยโยมตวยเนาะ ได้อู้กั๋นน้อยเนาะ เปิดโอกาสหื้อต้านอื่นๆ ตวย 0839357219 8948 ตะกี้เนาะหลุดไป อ่ะ เจริญปอนโยม กราบนมัสการเจ้าพระอนาลัย โยมแม่บุญพิน โรงพยาบาลลานนาเจ้า อ๋อ สาธุ เจริญปอนจากโรงพยาบาลลานนา โยม เป๋น เจ้า โยมแม่ก็โดนลมไม้แส้ อันตี้ไม้หญ้าขัดอะ หญ้าขัดกะ โดนเก่ากะ หญ้าขัดอะ โดนเจ้า โดนเนาะ แสดงว่าขัดเปิ้นดีนะ เจ้า ขัดเปิ้นดี แสดง เอ๊ะ เดี๋ยวก่อนนะ อาตมาอู้เถิงหญ้าขัดนี่ แสดงว่าอาตมานี่โบราณขนาดเหมือนกั๋นนะเนาะ โยมเนาะ ว่าไปก่อน เจ้า แม่นเนาะ ฮะ โอ้ย สมัยโบราณ รุ่นนี้รุ่นโบราณใช่ไหม แสดงว่าอาตมานี่เฒ่าแก่เหมือนกั๋นนะเนาะ ขนาดว่าอายุหมู่อี้เนี่ย ยังฮู้จักไม้หญ้าขัดอยู่ไหนนะ หญ้าขัดอะ เปิ้นเอามากวาดอันปื๊นเฮือนปื๊นกะล่างเนาะ แม่น แม่น แม่นฮะ สมัยแต่ก่อนบ่ใจ้อย่างอั้นดอก ว่าเอามัดนั่นน่ะ แม่น แล้วก็อันโยมแม่มาเล่นเนาะ หวยนี่ก็ชอบ ชอบผ่ออยู่ อ๋อ ชอบผ่อแต่บ่ชอบเล่นเนาะ ชอบผ่อ มาเล่น หาเงิน จะหาเงินได้แล้วไปเดือดร้อนอย่างหั้น ไปหวังอย่างจะอั้น ใช่ ใช่ โยมแม่ก็เกยขายแล้ว ขายอันหวยรัฐบาลนี่นะ อ๋อ แต่บ่ชอบเล่น บางคนก็ได้รางวัลหนึ่ง โยมแม่ว่า 70 กว่าจังหวัดมันจะอยู่ในหม่อง ก็เป๋น คือคนไทยเนี่ยเปิ้นชอบเสี่ยงดวงนะ โยมนะ คนไทยเปิ้นชอบเสี่ยงดวง แต่ก่อนเกยถูกบ่อยๆ แล้วเอาเข้า เข้ามาถูก แล้วก็มาใส่ใจ๋ตรงนั้นเลยไง เสียดายตังค์เนาะ เสียดายตังค์แม่นเนาะ อ่ะ ลูกบ่าวบอกว่า ถ้าไปซื้อหวยนะ มันได้ซุกเกอร์ไปลูก สตางค์ โยมแม่ว่าเนี่ยอย่างคล้ายๆ ว่าจะซื้อเกิบอะ ไปซื้ออันหวยเนี่ย มันได้ซื้อเพราะเกิบเนี่ย อ๋อ แม่น แม่น ใช่ ใช่ เป๋นก๋ำลังใจ๋นะเจ้า อนุโมทนาขอบคุณเนอะ สาธุ เจ้า โชคดี สาธุ โชคดี สาธุ เจริญปอน อู้กั๋นม่วนกั๋นงันก็เวลาหมดไปหั้นละ ญาติโยมตังหลาย เดี๋ยวนี้ยังมีอยู่นะ 9 นาทีนะ หมายถึงว่าเวลาตี้จะอู้กั๋น โทรเข้ามาเนาะ เวลาเฮาได้อู้กั๋นตางโทรศัพท์เนี่ย มันหมดง่ายเนาะ เพราะฉะนั้นก็โทรเข้ามาได้อยู่ 0839357219 0839357219 อาทิตย์นึ่งก็ปะกั๋นเหียเตื้อนึ่งนะ แล้วก็ได้อู้ได้จ๋า เอ๊ะ ใผจะตอบกำถามหื้อมันโดนใจ๋อาตมาบ้างนะ เนาะ จุ่มใจ๋ ฟังธรรมะอาตมาแล้วได้อะหยังพ่องนะ ได้เจ้า ได้ 303 อ๋อ อันไกลเนาะ เออ ก็ได้อยู่ร้อยเนาะ อย่างน้อยก็ฟังอยู่เฮ้ย แต่มันออกไปแล้วเนี่ยด้า บ่เป๋นหยังโยม ฟังแล้วขอหื้อฟังแล้วได้ปัญญา เหมือนกับโยมว่านะ คนไทยเฮานี่ชอบเสี่ยงดวงนะโยม อุปนิสัยนะ เปิ้นฮ้องว่าเป๋นสังคมแบบพหุภาคีอะ คือผสมกลมกลืนปนเปกั๋นเนาะ ชอบนั้นชอบนี้ บางคนก็ชอบตังบอกไฟ บางคนก็ชอบตังอี่เก้ บางคนก็ชอบตังอันซอ บางคนก็ชอบเล่นหวย บางคนก็ชอบเล่นไพ่ บางคนก็ โอ้ย อะหยังตี้เสี่ยงดวงอะ เป๋นอะหยังตี้คนไทยชอบอะนะ แต่เถิงอย่างใดก็ต๋ามโยม จะไปมัวเมามันนักล้ำไปนะโยมเนาะ หื้อมีสตินะ บ่อั้นเนี่ย ก๋านพนันผีพนันกิ๋น แม้แต่ตี้ดินยังจะบ่มีอยู่นะโยม เตื๋อนไว้เนาะ 4961 เนาะ เจริญปอนโยม กราบไหว้สาพระอาจารย์เจ้า เออ ฟังอยู่กา เออ ก่ำลังมาเนี่ยเจ้า คือไปงานขาวดำมา เลยฟังมา เปิดฟังพระอาจารย์เนี่ยเจ้า บ่ใจ้งานขาวดำตุ๊เจ้ากา เออ เออ บ่ใจ้เจ้า อันนี้งานขาวดำตี้อันวัดหนองหมูเจ้า อ๋อ วัดหนองหมูเนาะ เป๋นโยม อาตมาก็นึกว่าโยมไปตี้วัดศรีบุญยืนเอกะ ตี้อัน เออ ยังบ่ได้ไปเตื้อเจ้า อ๋อ อ๋อ เจ้า วันตี้ 20 เปิ้นก้าเจ้า แม่น ตี้อัน เปิ้นพระราชทานเพลิงศพ เป๋นศพของหลวงพ่อท่านพระครูสิริปุญญากร เปิ้นเป๋นอุปัชฌาย์ของอาตมา อ๋อ ก็เลยว่าจะได้เปิ้นนิมนต์ไปวันตี้ 18 วันนั้นก็เอาสำนักปฏิบัติธรรมวัดพระธาตุหริภุญชัยเนี่ย ไปทำบุญ วันตี้เปิ้นนิมนต์ตุ๊ลุงขึ้นสู่ผาสาท วันนั้นนะ อ๋อ วันตี้ 18 ค่ะเจ้า 18 อาตมาก็ เจ้า วันตี้ 13 วันนั้นน่ะ แล้วก็วันตี้ 18 จะได้ไปแหมกำ พระอาจารย์เป๋นองค์เตสน์กาเจ้า อ๋อ อาตมาไปเป๋นสงฆ์พิธี ไปเป๋นสงฆ์พิธี ไปเป๋นเจ้าภาพกา เจ้า วันตี้ 13 ไปร่วมทำบุญกับเปิ้น แต่วันตี้ 18 เนี่ยไปเป๋นสงฆ์พิธี ส่วนวันตี้ 20 นี่ไปร่วมงานเปิ้นเนาะ เจ้า อนุโมทนา โยมได้ฟังรายการแล้ว ได้อะหยังกับรายการ ตัน เจ้า เออ มันตัน เจ้า มันตันแล้วก็มา เจ้า เดี๋ยวนี้โทรมาเนาะ หื้อกำลังใจ๋เนาะ เจ้า เจ้า โชคดีเน้อ อยู่ดีมีสุขเน้อ สาธุ เจริญปอน กราบไหว้สาเจ้า เหมือนๆ ไหนได้ฟังคนยองก็ม่วนเนาะ ได้ฟังคนอู้เมือง อู้กำลาวนะ อู้ลาวหรือว่าอู้เมืองเนี่ยก็ม่วนไป เอ๊ะ บ่ได้ยินตังไปตังลำปางเนาะ เออ หรือว่าไปตังแจ้ห่ม ไปตังอย่างเงี้ยเนาะ ก็เปิ้นบ่ได้โทรเข้ามาเนาะ ก็ฟังกั๋นได้ญาติโยม 0839357219 เนี่ย โทรเข้ามาได้เนาะ ตอนนี้ยังโทรได้อยู่ ก็อนุโมทนากับญาติโยมทุกๆ ท่านตี้ได้ติดต๋ามรับฟังรายการเนาะ เพราะว่ารายการเนี่ยเป๋นรายการตี้จัดแล้วอาตมาก็ได้อู้ได้จ๋านะ ส่งหื้อญาติโยมได้สดๆ เลยนะ ก็รายการอ่านข่าวอย่างต่างๆ เนี่ย ถ้าโยมได้โทรเข้ามาอย่างก็ดี ก็เป๋นก๋ำลังใจ๋นะ หื้อกับอาตมาพอสมควรเลยทีเดียวเนาะ ก็บางเตื้อเฮาก็นั่งอู้นะโยมว่า เอ๊ะ เฮาอู้คนเดียวก่อยนะ เพราะเฮาบ่หันหน้าเนาะ เออ ตอนแรกก็ว่าจะไลฟ์มาตังสดพ่องก็บ่สะดวกนะ เพราะว่าตังหลังฉากหลังเนี่ยมันผ่อไปมันก็ทะลุไปห้องน้ำอย่างเงี้ย มันบ่เปิงนะ เออ แล้วจะใดเนาะ ก็เอา ได้ยินก้าเสียงก็ดีอยู่เนาะ 0839357219 ใผตี้หลับดึกหลับดื่นเป๋นกู้กั๋นโทรเข้ามาได้เน้อ เหลือเวลาสักหน่อยเนี่ยโทรอู้กั๋นได้เนาะ นะ อนุโมทนาบุญ บางคนก็งอนไปละนะ โทรฮับสายก็บ่เอาละนะ ปิดวิทยุ ปิดหยังหลับเนาะ ก็หลับดีฝันดีกั๋นแล้วกั๋นเน้อ ญาติโยมตังหลายเน้อ สำหรับในช่วงนี้เป๋นช่วงตี้อากาศเปลี่ยนแปลงบ่อยนะ ศรัทธาญาติโยมต้องดูแลสุขภาพกั๋นหื้อดีนะ บ่ได้กำเดียวฮ้อน กำเดียวหนาว กำเดียวฮ้อน เดียวหนาว ได้ยินข่าวว่าจะมีฝนตกตวยแต๊บ่แต๊บ่ฮู้นะ ก็ต้องฟังพยากรณ์อากาศไว้หื้อดีตวยนะ และตี้สำคัญก็ดูแลสุขภาพนะ เจ็บเป๋นเย็นอุ่นมาก็จะเยียะหื้อก๋านงานของเฮามันเสียไปได้โดยเช่นเดียวกั๋นนะ ขณะเดียวกั๋นเมื่อเฮาดูแลสุขภาพก๋ายแล้ว ก็จะไปลืมดูแลสุขภาพจิตตวยนะ นั่นแก่ได้แก่ก๋านตี้เฮาดูแลจิตใจ๋ของเฮา บ่หื้อความโลภ ความโกรธ ความหลง เมื่อความโลภมันเกินความพอดี เกินกว่าศีลธรรมมาครอบมางำเฮา บ่หื้อความโกรธ นะ ความโขดความขี้มิ่งมันเป๋นเจ้าเฮือน นะ มันจะเยียะหื้อเฮานั้นเสียมิตรภาพ นะ เสียบุคลิก นะ แล้วก็เสียความมีเสน่ห์ในตั๋วเก่าไป นะ บ่หื้อความหลงมัวเมาปักปำอย่างขาดสติ ขาดปัญญาพิจารณาว่าสิ่งนี้ดี สิ่งนี้บ่ดี สิ่งนี้ควร สิ่งนี้บ่ควรเยียะ นะ บ่มีปัญญา เอาความอยากเป๋นตี้ตั้ง นะ อันนี้เรียกว่าโมหะ ความลุ่มความหลง บ่ได้ฮู้แจ้งแตงตลอดเถิงคุณโต้ษประโยชน์ บ่ใจ้ประโยชน์ อันนี้ก็ถือว่าบ่ดีเหมือนกั๋นเนาะ เอาละญาติโยมตังหลาย วันนี้ก็ถ้าจะคงพักผ่อนกั๋นแล้วเนาะ จะใดจะนึ่งเหียก็มาช่วงต๊ายรายก๋านละหั้น อาตมาก็ขออ้างเอาคุณของพระแก้วเจ้าตังสามประก๋าน คือพระพุทธ พระธรรม พระสงฆ์ ได้ปกปักฮักษาสาธุชนญาติโยมพุทธบริษัททุกท่านหื้อได้อยู่ดีมีสุข ส่วนกระแสของโควิด-19 หื้อคลาดแคล้วต่อโรคระบาด และมีทรัพย์สินเงินทองในใจ๊จ่าย ตลอดจ๋นเถิงหื้อได้ดวงต๋าหันธรรมเถิงฝั่งมรรคผลนิพพานทุกท่านทุกคน ละปะกั๋นแหมในวัน